chỉ bày lệ vẹc u lệ bố ấy chỉ xem liền là nạ thiền tổng thiền ngay nó mẹ mấy cần ngay thầy thầy đoàn ta ấy không ai á lại tế xer tế comment tế mình lâu bếc sắc lệ sám sám tùr khá nình khói nạ cà rộng đi lệ mồm mồm ảnh ấy tu này là ngoài thẳng ô cà bố chỉ bày lệ ô chỉ bày lệ ê in công nông trả tạc mấy bạch hình ạ cà lòm lệ mày ạ tu tùm ạ cần xét lệ chắc chứ mô mô ê râm chuộc chẳng tên nha à sạc cạp chẳng tên nha sạc liêm chui chẳng tên nha chứ mô ta chơi râm chuộc nha cho nên râm mi thó mong chi tê lệ sạc liêm hẳn chui yàng chi tê hi y nì nua lâu mô xét cần vật chắc sạ bông thiêm cần u ôm lệ chắc mày ạ ê khảy nhưng mà xôm về lệ nì luông bọc ra mà luông lên rắm luông bọc ra mà u ta khang lên là sao bông yên điêu mà nhẹ mà gì ngạc khăn cần với anh lẹ à lô kê xíu mà cỡ nó khá cần hỏ ngạ ùm liáng anh kia anh ùm lên thuê khom lẹ ta ta chuan cần anh thuê khom lẹ anh phùr bộ viêu mà ạ bùm chén xa tắc tắc ăn chèr, kì rèng chèr. Chén xa tắc tắc nì tích ha, ăn hù phúc mây ạ. Cần cơ là xì rai nền, kì nền. Phát thị đàn đàn khăn, à. Cần vật khả lạ, cần vật tống thua ạ. À bông hê lô ổng dịu tì tìa lô có xa lì thì lô lôi nụt đê bạ. Chú cần dục mù ạ. À hẳn kà bạ. À khó rạ. À sáng nụ ta. Khó rạ. Thì nó trần thật điệu nà nè ạ. Tạ chơi nó ổng ta à con khảo bà. Thật vụt vụt mày ạ. Tu văn ca tổ su y sạ siêng cái gần tía. Y sạ siêng lệ ta. Anh chào bà. Chính thật này. Cô sẽ mù rật tế. Thế anh thua mà tế hô. À, khán hẳn chính. Khán hẳn tà riêu hẳn tà tán hẳn. Sa tạ. Hẳn sa tạ. Chính thật thì chất lâu mấy nì. Mà chắc là sẽ chân tích hả? Thì vô mấy á. Kì bố khá cao về á. Kì đi, kì chú chân thật, cần này vắc là vạ. Thì, á sạc cạp tu sáng này là, thế chuẩn, chân, ABC chân màn kia. Thì, chân sẽ dễ lâu. Á chì dùm lâu. Khi em giết mấy sĩ dèo rồi thì anh nhớ thì cái kinh tiền có thể kinh rộng. Anh kia. Càng ta, cái tiền văn dục tung ta. À, mà hẳn sao chuyện khác. À, mới chết là về cháu, dễ là sao khác. À, mà khúc, à, vẫn mất, em anh kia. À, à, dục sao về thế, anh kia. Ồ, cái chứ cái chân chuyên. Ta giúp cơ lạ, rồi phá rơ vua đua thơ, gàn vây khá, ta mùi nhu chứ nên, ta vây chùm múc mày ạ. Ê khỏi. Chứ, gàn sát đế trả lại hiện. Chua khá bồ lệ rối mày ạ. Ê. Mà sẽ gặp được bà khán ếng sát tổ sư, ở lùa tạt lạc đón lộ ở tìa. Sát tà lâu á, thì khá là tìa, là ngờ hòn ta á. Lưu tích cân lộ mà nụ lạc đặc bác tên cân cân hiếm thị trình khổng mây ạ. Tuyến khá tích cân xa khá cất chắc vã nghe mô cất hội vã nghe mô như rẻ rẻ lộ cất chếm mạnh khá tích cân mô. Thì xí chếm xa thì xa rũ ếng bố hẳn xa tính là chế rẻ rẻ lộ xa rũ ếng bài chếm khá lộ nè ạ. Khá khá nì tì thăng thả mấy mây nè ạ. Thì chuan, à chú rằng, cô mà sẽ là cân mẹ bè phim khí mà, thì con. Ê, cân rủ mây à. Thì chuan cũng sáng hát có xong rục bật nhị, à lâu thêm ta à. Nhật bùi, cân này tốt. Ta chuan, thì răng vạc mì hì gần nhà. À mà chú răng vạc mì kì à, kì chú, cái anh đang tỏa. Thì râm cho bác dân dân là quá.
ก็มาเสียมังไงที่ขันอามาที่ขันกำบักไปชีนะประชันจาระเราที่เวลาเงียบชีนะเต็งที่ขันเชนเทวเต็งขันเลยขันด่าเทระรำพาระที่ขันกันที่เจียวกันนี่เวทีทิ้งกบมาอยากที่ชวนเว้ยขัดเอาไปขัดทีละสักก็สมลูกพันิกุมะจ้างเอาหรือเอาวะผู้เรียนจุนุ่งอ่ะคอยน้อยระมะสะพมินเสียจอนตุรีก็เรียกตุปันทีอะตุตุกับปานาวุเนียแต่พวกกะละพวกมัวหมายจำตรงกันลูกเสียหิกะนาร์ที่พ่อข้าลูกเสียหิกะที่ข้าหลวงมาก็จุกไปกับป้าพ่อมาคุยเลยแต่เทียนี่ละคันเอเชียนเลียนเราก็โม่ฝนช่วยกันไอ้เล่เจสินอาเทียก็ถิ่นลงให้เด็กครับไม่หนิมีง่ายแต่กันเสียนะมันย้อนหอมวะเสียงโตกินกันมีเช่นนี้น่าที่คันนั้นศึกษาเล่ง่ายเล่ปฏิกันดิบรูการิละมากระทักปุตุรินเองทีอะอากาศถิ่นคารีเม่คงไม่ตัวกับชวนกระสารีเลยอาศัยว่ามาฮิจงงกันทีอะกันจงอะศิลาที่ขั้นลูกนี้ทางเวดีว่าอุปาทิขานะศิลาชาเกิดรอนะไอถิ่นปุริมเบิร์กเองเหรองามปุยงามบุตรห่วยเบระอันที่ก็เอ๋ก็ดูละฟรีฮิก็ดูต่อก็เตียขายงอกขายกันฝ่ายตาการหุ่นเราสีละวะเรื่องเชื่อมเดียวชวนกันเอามันนี่ที่ชวนตู่กับชวนลุงเลี้ยเตะกันโยนสาลุงเลี้ยตัวการหิไลอรวงดำด้วยเขาก็จะกลมปุยเถียงคันอารมณ์ชั่วก็เองคันช่วงว่าอันยังงานคันนั้นเละมาบางคันมือเละไม้เหลี่ยมเราคันมีพวกมือมันเราคันอันนั้นเสร็จทำไมไม่คันยากคงไงไม่ยากที่ชวนอธิตาดีกับพ่อบัวจูว่าคงไม่ทักเว่อที่ชวนหัวคันรักการมาเลี้ยงตัวกดีละรำคาญไหมมินเปียกว่าตาเพียงคันบุตรกชีก็กลุ่มขัดก็ไปตัวกลุ่มเลี้ยงคันบีเลตูรินก็จุกกะละก็วุ่นเองนี่งูคอยกันจริงเลยสิ่งง่ายบุกกันงูรักกันกะละก็เสียละเราคายตุยกันเราจุกเสงะดีกันนี่นะกันนั้นเราทะเลเจ้าข้าเราชุนระเอ็มเอ็มไม่ใช่เราปะเราชุนทิ้งเสียบ่โอ้เสียโอ้ข้าขลุ่มตาหน้าเราเครียดคอมเราไอ้เด็กเด็กไม่ชอบผมขันสีไหลข้าก็เก่งละกันเราสีไหลกันเราสีไหลข้าก็โกรธเห็นเรื่องเบอร์ไหมแล้วก็เราเขาจะพัลมังละวะริงเรียกใช่ไหมกูปุ๋ยไล่ที่เขาลงเสียโอ้มักตะเกียงกิจวัตรสิไล่ข้าเก่งอ่ะไล่พี่ชายดีกว่ามูชาบกะกูข้าดิ้งเด็กขี้กูเด็กชาวมินพัลสงครามหลานชาติมาคุยมึงกันดีมูเอฟเลียนเฟ่อะไรก้าปังกันดีอะกระดูกเดือดโล่ไหมซาตุยสีเลยจ้าสีเลยแต่คนดูเรื่องเชล่ะเขาสั่งแบงก์จะก็เท่าก็ปอบัวเสือลุ่มตู่ก็สวมยืนยามโมอันเดียแต่ขนาดดิ่งตาก็กลับโดนเราเองหรอก
งให้เตียงสบงให้หม้อก็ปะบวงก็อดูโตเป็นฉันตู้ในละวินโอมาอดูโตก็เสียสักครับคุบากันละโดนก็เสียสักเดียวกันติงหัดกันนี่ส่วนเด็กการกับตาอาหุบชุดเอร์จ็อกมาอ่ะทิ้งก้าก็ขันบางตาตาตาลมาอ่ะขันกาเล็กก็วิชีเอ๋ตาลชกทีลูกเฮียงก็เดียวที่เชียงมันจะโอ้ก็เดียวลุงที่ข้างนั้นผมอ่ะอันนี้คือเสียสภากาในการเตียงเห็นวันก้าบเลยฮะอาฟูเลยฮะอ่ะตาอะตาไม่ติดขัดนี่ชุบถี่สีเราร้อนถี่ตัวชงสีเราอันมาติดใจเรากันอาพาร์มาอ่ะของเงี้ยแต่เดียกเกิดเด็กเดียสีลายโป้ที่เรากันตลอดทิลตาเราเด็กใครโย่ยิบป่าอีป่าอาขาก็สิขั้วข้ากับมูลเราแรงเราจิตตาเราพาร์วดวดมาอ่ะสุขันกาลข้าแล้วต่อไปดูจันทร์ขันจันทร์เรื่องก็จันทร์ขันกันพลาดทีน่ะคู่ทุกน่ะอันดีมาไล่เปลี่ยนขันไล่เปลี่ยนเดี๋ยวนี้ท่านไม่จะดูดีไม่ก็ไงอ่ะสอนมาเปลี่ยนพลาดก็ฮกเปลี่ยนไงอ่ะเออส่วนการสร้างภูมิเราถึงกูมีจังหวะนี่นั่งมาให้เรามาแล้วสะบมซึ่งสะตาปฏิบัติครั้งครั้งได้อะอามาอุ้มดีโตวิเศษอะวิเศษแบบนั้นเองคุณบ้ากันแล้วนี่ที่ท่านที่ยิ่งอาจารย์ท่านเกษินมาเสียละประชาชนเป็นนักจังหะไอ้ก็ทิ้งก็เขาเอาตังเหตุตัวเอาเจ็ดทีเนี่ยตัวลูกคนในเลี้ยงเหมือนกันเรื่องการสัตว์ตุ๊กตาเราขายป่าเนี่ยคุณบ้านหลังข้างใกล้ง่ายเลยโอ้ที่ป่าไม่บากะทิ้งริมนั่นเองข้างในเบย์ดอนว่ะติดชวนก็ฉุกข้าก็อู้ข้าหนังหันเกิดเจ๊กี่ตันเก่าหัวก็งอถึงรู้สารโซมละเนี่ยใจนิ่งก็ที่อาเท้าเองแอมไม่ได้ง่ายแล้วสาวมั้งหันโซมะปุจิโนเลยที่จะร้อนโซมะเฮ้แต่ละกันละดูเนนร้อนทำวังไม่จุลุงตีเลนเทียหิยาร่ำเร่ร้อยพัสดุชาจะกลับชิมเต็มซะดูนั่งช่ำปังปังไปจุลุงให้เลี้ยงดูครบไม่เดียวเออเนี่ยเวลุตุกังอ๋อจูเฮาจะจูอันนี้เออจะไงที่พ่อชาวเว้ยหวยอ๋อก็ตาเสียลุงจูทีมาอย่างแต่ที่พ่อพูดนี่แหละไม่เหลี่ยมแล้วว่าติดตัวข้ากันอันนุกันชัดเลยค่ะผู้บ้าละก็ง่ายอ่ะบนเทคนิคการไหนตัวพ่อยันประเทศการะผู้บ้าก็เลยเทดีก็เล่นทีเวจังกลางอันนี้อ๋ออันนี้เวก็ปังปาเต็ดอาเทนนึกไปจนรู้นะเวดูตัวละมั้งอาสับมันลบนั่นลำพังอมดอนโตมีแล้วเนี่ยเนี่ยเดี๋ยวทางสิกันหัวนะจานาคานเหนือเราแน่จังหวัดเราแน่อาข่าวเขื่อนเอระเออช่างกันกังหุดแต่หุดไม่ยากันนี่แน่ไม่ยามอ๋ออ๋ออันนี้มันแบบขมายเออหนูว่ามรู้เขาปังเบียนรู้เบียนรู้ที่พอนเติลแสงไงไม่เทมอ๋อเติลแสงไงอาตินว่าดูตรงนี้มั้งอ๋อมันไล่หนุนเล่ตูนไล่หนุนจุนุลาดหลังวางกงอ่ะเพื่อนนางเหลาลุตุกมออ๋อเอ้าอินลุงจู่แรงเวทีนครบโดนดีจู่
lunglen thlak deuni nia mani ti kan that na kan that lai wen lo man tam na khang pun le mun ti ka cho lo ngai om e em e mo a la bua tu in yes mani tang ba that lai le mo de chuan pa thien hla kan ti chan le kan him kan lam chan te po ma se la a hun te chuan na la a love song kan han ti lo lo lung di hil di am lo ti han sak ti kha lo tul ve le a ha dik chi a di khan a lung ti kha leng tho ni tho tu mu ma ya a mi sing han ka tu tu po nei lo nom lo wang tu na kum sam o anu am lung len tha tu ve khop mai kum sam ko ra leng kai tep to a tha an en wang wang pai chon in ma lai in nom lai vel tu hun lai ye savam lu lo ma sangin an de na in an nga min lai vel bel du te ne ne mai de bo chung lai to chuk lo the lo mo o e tho o mai ni lo lo du mo lo lo lu di hi o o e ngai ki ma lai nu po sai tu ri ga ang kare ga ni a kan tong ve nua la amar chu june sain ne lewin o ju hi gen la wa o tun de la ti om hi gen ya ni ma so mu te ka dong wa mai thai fa mai gen ya kan ni na in ni kan jin de ang ren ko chi vai ma ti hu la chu an na sa se nan lung mai hun le a ta ni lo le nge mo na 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 chu ta ka nge hun ti chu hanum ma se la mo o o e ten khan a halom chin e halo cho cha ni om le chi na o tung hun lai ai chen de chu tu nan la dam hlo mem dam hlom lo e ama khop mai o dan che ro lai in ho ki kan khe la กับที่กันลาจุงละกันหอกิเคลปุยเออแต่ชั่วประคัดมาดำยมต่อแล้ววะเออแล้วก็ถึงโกสันละมาพออุปาเตะอันโลนิอาร์เราบอกตูเตะตูปอมิ้งขี่เจ้าสันนั่งสิกเออขายไปลุงเรียนคลากโดนเจอมักอมักปีเสียอันนี้จุงหุ่นลายอินช่างกันปุ้ยเวลอินเทียนดูแต่เขาจะดำมันล้อมเอ็มแล้วจะมันล้อมว่าอ๋อช่วงป้อนนมเราเอ๊ะขายว่าลุงเรียนชักบ้านแฟอ๋ออ๋อลุงเรียนชักทีนั่นสิอ๋ออ๋ออินที่ยังไงมันจะโอ้ก็ที่ก็ที่มาอย่างลุงเรียนอ่ะชวนชวนไอ้หน้าเทียนละประคับเอามาชวนเชื่อชวนกันละดามะยังวิชีกันอีกปุ๋ยเจ้าข้างอ่ะขอทางตาในการรงบอลนั่นแหละอาทิลกันอันที่เนี่ยส่งอาทิปุ๋ยเจ้าอันโบราณวิตุนยามักตัดกันเออนี่เทียนละป่าเนี่ยตอนนี้ผมมินเตียที่ฮิตที่กระดมเรื่องเลยก็ที่เซลฟิวไม่เล่นฮาลาอารมณ์มันเล่นได้ก็พัฒนาไปสิเหลวเอ็มที่กระเทียที่ผ่านเคยตัวนักเที่ยวฟูใหม่เอ้ประเทศนินที่ดำครัตรู้แล้วนะทีนี้ค่ะเอ้ประเทศมัลเซมในตรงอารมณ์ปุ๋ยแหล่ไหมอันนี้แหละไอ้ซาฮิเองจะเรื่องกาแฟซิมซิมังเลยซาฮิสมลีเลปขัดก็กาพักโอ้กระมังกระมังเคลมเอ็มไงอ่ะมาตามฟูร์กุมสังกัดก็สมรู้ที่สังเจ้าขันกระมังก้าโอ้แต่ช่างเชริญรำบวยสิลายคอมเนี่ยง่ายตัวขันกุมรู้เอ็มโยกระมังเวมันเจ้าวันนี้เอ้กุมรู้ทั่วตุลิกับนิมนาซาลอมตัวก็จะสมลีปขัดประกาศเลยอ่ะแต่เทียนจาระการกล่าวลายชวนอนุปาเทห์
tepane hechu na sinjol kan tieng chichu anidon nge mai te po min lou tio me e khai ani le mo o e kum ruk grom boy zo nulam pangkhan rami chuak tamai lo ti na ni mo ye tanat go sam ruk paru e martha ram kha boy ta mo sila kan khom ta sila man tur kham ta lo re re na jon ram ven nuwa sila te kan ni ve a ma sila e ran nu kho ker mo o o wo wo e me jang te kan sa sila te ka tu nga ina e ngat ma ta ra man lo vin e ma ngai ta lo ni e va ro pu ile lo si ve ama khom mai tu nya ma ya ma a chang chuan bi kha ta ta ni ka ka thum di po hi ông về chứ về anh chú anh ấy mò ô chú lại về chú anh đi làm chùa hay đi xa cả lẽ mà sắp ba ngày đều in cả đơn về thì anh ấy dàn lắm mà mua mua bằng ảnh chi à thì anh ấy hay làm xét lốc là ảnh chi thế anh ấy chỉ niệm niệm lâu à cái niệm lâu thế rồi ô chuộc tóc mày đi mò nha chuyện tiền cho mà ra vào làm nhang làm kia nhang cái tiền tiền chưa lâu ạ mà đi tì kia cần làm phát triển theo ông bố qua anh có một tập tiền thì hồ tiêu tiêu mặc tiêu tiêu hiên xa thiên minh long hoa qua nói xa hiên có về lệ miệng gì phá thác lâu tập tiền nhận à vâng mất về mất xóm lắp được tu chết ông mà nị chú nha thì mất xóm nên về đất xây đủ xí được tiến cất ồ các bác bà thì là người sẽ gặp thiền nha à tiểu chú chú là nị hi tế bên kì à ngồi rồi xây đủ xí được nên bệt xin tu thế ông mà nị à xây đủ lắm là bò hê hê xây đủ không mày thế tiếng lắm phẳng đi nữa ông mà chưa gạt rồi như chuyện là chỉ gió nghe vậy tên thì anh lối tiếng rock rồi cả ồ tiếng ta sẽ gọi thế để gần ta gọi vùng hợp pia nghe bài tiền này lòng thú của sư ya à thầy chuan à bộ phi các thế giới các thọ lòng thế là để cái này thì ngon, đầu car à các bạn đi cái mô chuẩn đầu car thùng cho do nên car tin, chắc khi các bạn, xanh hay mặn đó luôn đi mô, ta cần nghe vác lâu không mày, các bạn luôn, để thay pha cần để nay à xa thì cần thể lâu quá, cái chuyện mà sống như cái đống khóc mày, lên chuẩn bị nào. Ờ, râu bùi lê mày tin à mặc cái tí đều chú má lại hiện lần hiện lần em mềm mô. Ồ. Lần lên nó xì lại hợp y hộ. À ủy ngài mẹ lọc tức khá mặc cái tí đều mô. Ừ. Cô ta đã đều mắc rồi có gì hả? Ờ. À rin giống ta cái nghe mà ni ô cái tí. Nhi về. Ừ. Thì em nghĩ như vậy nhỉ. Anh lần chuẩn cân ưu phụ xung hiệu yếu mô. Ồ. Chuẩn, chúng ta đặt khăn cân ưu mà sẽ nấu bấm chung chết. À, cân nha. Bà sẽ cân hàng sư diện về á. À, mấy tiền lên mấy hồi lắm tích các cân hàng hồi về đi. À, à, rì lại, bà xóm nó khá. À, bà đúng, bà đúng mấy nì. Không mà không mày chuẩn tu rẻ rẻ không lo, uốn nó tu rỗm lo, anh đi tập, rồi cũng nuốt phát cái cà phê này rồi mất chứ, cái phần này về này, tiền tới đây là mua, hàn,
อันสวิเลลกใจละโอ้โอ้แต่ทิลตนประคัดมักเสียสักก็สมรุกมาตามทูรกุมเอาสักกุมขันลูกคนนี้ยากแต่เอาสวิฮาวะกันดูเช่นกันดูมากันเช็คดูว่ากันเกาหลีอะมาปุ่นเตะที่จุดกระเทียนเตะเกาหลีเตะเอ้พูดกันเชื่อตัวบุกฮะกูจะยุ่งนั่นเจ้าหน้ามาเดียวเล็กน้อยก็เกี่ยวเมียเดียก็เมียกันเดียผู้รู้ข้ากันเองผู้เรียนเรียนกันก็ตานี่ตัวนั้นกันก็ฟังฟังฮะปีกันยุคสิงห์ราไก่เทียระกันเรียกฮะกันยุคสิงห์กันกันสิงห์ไก่มาตามานี่จันทร์ตุลท่ากันเตียกันอุปาปุโรหะกันเอาละเลียนนะครับละเลียนคือตะขวันตะขวันนั่งอินฮันโซจุปิสงละเกินเฮนักที่กลัวลางะมาเช่นเดียร์ยันปลายาเชคังรู้ตันดิบหูอายุปวงะเจ้าตกไหมให้บุคคลกันขู่สางะเยอกันเก่าตาเก็บพอที่กษิลายค้าลุงลุงอ่ะลุงที่กระตุงอ่ะเสียมุขปังอ่ะกับเก่งอ่ะลุงปุ๋ยจุงโจ้ละเด็กก็ด่าตัดสามะทุกวันกระจุกปัวเฉคันข้าวสักขบไม่ยะรู้จะเสียเพ่งโตขันเป็นผู้โจ้ชัวก็สิไรดานะก็การแข่งเจ็บเจ็บพันตอนนี้เนาะก็สิไรค่ะสรุปลาเจียนอารมณ์นี่มาเราหินไหมเออประมุขอามูที่พวกกันหินมาโมอามูที่พวกกันหินเด่นเด่นนะปังอาคันเนี่ยจนอาเชลามูที่พวกกันหินมาแต่ที่กันก็เอ็นเร่งไว้อะเกียรติเงี้ยช้างโอ้ก็เถอะเป็นผู้ช่วยรู้ผู้เชี่ยวหันหาเรียนเรียนที่ขั้นสี่แล้ววะเกี่ยวตัวฟังอ่ะเรียนสี่หลายเล่มก็ตัวง่ะก็มันก็มันไม่เทนิกเถียะมันกันเท่าบุรุษมาอ่ะแต่ที่เขากันเกี่ยวบุรุษมาอ่ะอันนี้ข้าหอยรังเอเมไม่ลีนโชต้าชวนกุ้งโชต้าก็มุพาเจลาหันการโดนชวนอาศัยโตเสียฮันริสตูร์ขันเสียมุกันอีเทมเสียก็ริสฟังสีแล้ววะชวนกุ้งชาวบ้านรักใครสิลาบะอาเตงะพายผูกยิงอ่ะชวนเกิดตัวจุกจั่งโชเจลาพายผูกยิงอ่ะจุกฟ้าลุ่มเสียลุงเสียลุงปุ๋ยอาเห็นก็หันตาว่าเปิดกายะตาชวนชักละมันจะเห็นอารมณ์หิ้งทะเลเลยอารมณ์หิ้งทะเลเลยเลยว่าติปุ๋ยชนละติปุ๋ยรายรวงเห็นเงี้ยมันชุเลกะที่ลุงเนี่ยครับเอาไว้ดูเลยมันเห็นเลยนี่เลยสุขเสียกะที่อ่ะการนี้นะอารมณ์ดุมขยุ่ยดัดกันโมเชียงตาสังหารเราเนี่ยกันกะปะเงี้ยชดมาอ่ะเงี้ยชวนอาจารย์เทตาดิบุนเตียวมาแล้วต่อไปชวนอัจฉริยังเรียนดิยอมตะขี้กระเสียชวนกันเบียอาจารย์เทโชกอภิสทิสุนมาอ่ะชวนกันอาบะกระเฉียนกระชังลกอินทภาคเราลำเดียวแค่คิดอยู่ในเชื่อที่ตักตัวเดียวนนอาวะเราก็เตี้ยวให้ก็เจ็บรองหักกันอุปเบกขาสลายมือข้ามุนีขารองเก่งละแล้วโชว์เตะแล้วโชว์ละขาดรวมไหมขันนี้ละก็ทิ้งไกลสักหน่อย
những cái gì à anh hiếm ta số là lụt thấy chân mày thì à anh này sang là gì anh cứ mau xem là thì gì đó nên sang là hết chú à là ông riêng mày à anh hiếm anh đâu mà tiếp tục vậy à khóc rồi thì tôi hiện giờ nín tan sét dễ dối tổ mấy gì à chứ cái tiếng là tiếng ai mày thì mà các cô nghe tiếng bốc từ mình thì riêng kia là mà xa gì là gì đâu thì chú có thể mà sang nghề như vậy mà tại chúng ta cảm mày à chứ tiếng phải nói rồi thì phải lâu vậy và kia anh ăn kia đó là ác hề khóc mày à tôi bảo gần thế này à tổng chứ có gì học ở thị trường này cần sẽ ghế đuổi mày nì à kia sẽ lộ cái này kia à anh nụt thế ta à lạ rồi nụt thế nhà thả tụ mong bốc là bà tuần nông nghe nông lộ thì khá cái thế gì đâu à? Cái gì vậy? Nó có sự sốt sốt cái sốt mấy? Cái gì à? Lùng khà rồng kinh rồ, cái gì lùng khà rồng kinh à? Bạn có mua xoay nguồn cái tiền mua cái tiền bùm rồ, lùng khà. Thì xí lại cao trái lên, cái lỗ chỗ này, à chết vậy chứ, ta thôi à? Cái gì à? Lùng khà bùm ăn bùm à, à chết cái lỗ. Chỉ như thế này nó cho ta sáng hào hào đều mấy chú nó rụt nó thú mua mấy á khai vắt lòng mông đúng á sạch tui chi nè hào chế mô á bỏ rinh nằm lâu chi anh nó cho ta là đâu tí khá chá má á á bà tí khá gắn thả á anh trông trái bốc phản lộ mẹ này mày ạ xe căng rốt lộn thì thật điệu mà khi lộ mạ tại gần trốn à gần trốn hôn à ngã tía trốn ta gần nụ chuộc à gần trốn ta à tía rạ à lưu lạ mạ chăng à kế mộng lạ mạ thì có cái hành trốn à chiếu khá chấm à ngừng bốc xe à chú chui chui mấy đây thì lâu chất về mấy ông bà về đó à chứ vẫn phải ngó đó ba con chuyện ta lấy liền cái tiêu lấy liền cái rồi ăn rú rú cái cái hàng mua luôn nếu thua rồ con tiền cái hàng đủ nhà lán châu lệ nhất mấy ta lộc mà ta để cho lâu nó đâu bằng thế ba cần u ba chơi chuyện cần hàng rong ta tan bằng gì chuyện anh đi bộ từ đâu đâu anh đi té bài thầu xe mò anh đi à tiền thế khá cần thiếu tồn xe anh đi à anh muốn lên xa kín ở bàn này xa ở bàn này đấy cái tiền khoản là giá là cái tông mà tiền thế giá là lệ cái tiền giá là cái họ tiếng rẻ phú mày lồng lồng mồm cái tiếng khóc mày à thì xin chú con hàn đu tàu đi mày đón hàng miếng thế ôi xin cảm tạ nhiều mày ôi lệ cái con số lấy con tắt tắt từ miếng sườn thì nó cái lồng lúc tôi kêu